हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున 18 రోజులలో భగవద్గీత అవగాహన క్లాసులకి అందరికీ స్వాగతం. అందరికీ ధన్యవాదాలు అటెండ్ అయినందుకు. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపకదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సాగర రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజనసహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణపాదాన్ సాగర లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమ ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. మనం ఈరోజు ఏకాదశ అధ్యాయం. ఈ అధ్యాయం పేరు విశ్వరూప సందర్శన యోగం, విశ్వరూప దర్శన యోగం. మనం నిన్న ఆ 10వ అధ్యాయం చివరి శ్లోకంలో చూసాము. ఏంటి అంటే, అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్తు అంటే అప్పుడు అక్కడ ఏం చెప్పారంటే, ఓ అర్జున, ఈ సమస్త జ్ఞానం యొక్క అవసరం ఏముంది? నా ఒక్క అంశ మాత్రము చేతనే ఈ సమస్త సృష్టి కూడా వ్యాపించి పోషిస్తూ ఉన్నాను అని. అంటే ఒక్క అంశ చేతనే ఇదంతా కూడా జరుగుతూ ఉంది. ఆ విభూతులు ఏవైతే చెప్పారో అవన్నీ కూడా ఒక్క అంశ చేతనే. ఇంకా విభూతులకు కూడా అంతం లేదని కూడా చెప్పారు. అంటే ఎన్నో ఎన్నో విభూతులు ఆయన వివరించి చెప్పడం జరిగింది. కానీ అవి కూడా ఇంకా లేశ మాత్రమే, అంటే ఒక అంశం మాత్రమే. వాటిల్లో మనం తెలుసుకోవాలంటే అది మనకి ఇప్పుడు అంటే అక్కడ అర్జునుడు చెప్తారు, వాటి యొక్క సూచన ప్రాయంగా నీకు నేను ఇప్పుడు వివరిస్తాను అని కూడా చెప్పారనమాట. కాబట్టి ఆ ఒక్క అంశ చేత మాత్రమే ఈ యొక్క విశ్వాలన్నీ కూడా వ్యాపించి పోషిస్తున్నాను అని చెప్పిన తర్వాత ఈ ఏకాదశ అధ్యాయంలో భగవంతుడు చెప్పబోతారు, ఆయన యొక్క విశ్వరూపం గురించి చూపించబోతారు. మరి ఒక్క అంశచేతన ఎలా ఇదంతా జరుగుతూ ఉంది అని అర్జునుడు చూడాలనుకుంటారు అనమాట. అందుకే ఇక్కడ అడుగుతున్నారు. అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంహితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. అర్జునుడు పలికాను, పరమ రహస్యమైన ఆధ్యాత్మిక జ్ఞానమును నీవు దయతో తెలిపినవి విన్న తర్వాత నా మోహం ఇప్పుడు తొలగిపోయింది.
మనం 10వ అధ్యాయంలో ఇంకా భగవంతుడి యొక్క ఐశ్వర్యాలు కూడా చూశారు అర్జునుడు. కానీ అవన్నీ చూసిన తర్వాత ఇంకా ఆయన ఏం చెప్తున్నారు, నువ్వు నాకు దయతో ఇదంతా కూడా చెప్పావు. ఆయన అడిగారు, నీ వచనామృతాన్ని వింటూ ఉంటే నాకు ఇంకా చాలా చాలా ఆ, చాలా బాగుంది వినటానికి, ఇంకా చెప్పమని. కాబట్టి ఆ 10వ అధ్యాయంలో అవన్నీ కూడా చెప్పడం జరిగింది. అదే అంటే థియరీ లాగా అన్నమాట. అంటే ఏది ఎలా వస్తుంది, అహం సర్వస్య ప్రభవ అని చెప్పారు. ఆ మొత్తం కూడా నా నుంచే వస్తూ ఉంది. ఇది తెలుసుకున్న వాళ్ళు ఎవరైతే ఉంటారో వాళ్ళు ఆ, భక్తులు కాగలుగుతారు. వాళ్ళు దివ్యమైన ఆనందాన్ని పొందుతూ ఉంటారు. అటువంటి వాళ్ళకి నేను హృదయంలో ఉండి వాళ్ళకి నిజమైన బుద్ధి అనేది ఇస్తూ ఉంటాను. అలాగే వాళ్ళలో ఉన్న అజ్ఞానం ఏదైతే ఉందో వాటన్నింటిని నేను నశింపజేస్తూ ఉంటాను అని చతుశ్లోకిలో కూడా చెప్పారు కదా. అదంతా విన్న తర్వాత అర్జునుడు ఏమంటున్నారు, నాకు నాలో ఉన్న మోహమతం తొలగిపోయింది అని చెప్తూ, భవాప్యయౌ హి భూతానాం శృతౌ విస్తరశో మయా త్వత్తః కమలపత్రాక్ష మాహాత్మ్యమపి చావ్యయం. ఓ కమలనేత్రుడా, సర్వజీవుల జన్మ మరణాలను గురించి వివరముగా నీ నుండి విన్నాను. నిత్య శాశ్వతమైన నీ మహిమలను అనుభూతం చేసుకున్నాను. అక్కడ ఆల్రెడీ చెప్పారు అర్జునుడు, పరంబ్రహ్మ పరంధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. అంటే నువ్వే, నీకు పుట్టుక లేనివాడవు, నీకు మరణం లేనివాడవు, ఇవన్నీ నువ్వే దేవాది దేవుడవు, పరంధాముడవు, ఇవన్నీ కూడా చెప్పారనమాట. మళ్ళీ ఇక్కడ నువ్వు ఈ జనన మరణాల గురించి నాకు ఇంకా చాలా వివరంగా చెప్పావు, నేను వాటిని విన్నాను. అలాగే నీ శాశ్వతమైన మహిమలను నేను అనుభూతం చేసుకున్నాను అని కూడా చెప్తున్నారు. ఏవమేతత్ యథార్థత్వం ఆత్మానం పరమేశ్వర ద్రష్టుమిచ్ఛామి తే రూపం ఐశ్వరం పురుషోత్తమ. ఓ పురుషోత్తమ, ఓ పరమేశ్వర, నేను ఇక్కడ నా ముందు నీ అసలు రూపం చూసినప్పటికీ నీవు ఇంకా ఈ విశ్వమందు ఎలా ప్రవేశించావో చూడాలని కోరుకుంటున్నాను. నేను నీ యొక్క ఈ రూపాన్ని చూడాలనుకుంటున్నాను. అంటే నువ్వు నీ అసలు రూపం అంటే ఈ శ్యామ సుందరమైన ఈ దివ్యాకార రూపంలో నా ముందు నువ్వు దర్శనం ఇస్తూ ఉన్నావు. కానీ నువ్వు ఈ విశ్వంలో ప్రవేశించానని చెప్పావు కదా. అంటే ఆయన యొక్క విభూతులు 10వ అధ్యాయంలో చెప్పారు కదా. కాబట్టి వాటిని నేను ఆ వాటిలోకి నువ్వు ఎలా ప్రవేశించావో కూడా నేను చూడాలని అనుకుంటున్నాను. అంటే ఈ జగత్తులో నువ్వు ఎలా ప్రవేశిస్తావు, ఎలా ప్రవేశించి ఉన్నావు అని. ఇలా ఎందుకు అడుగుతున్నారంటే దీనికి 2 విషయాలనే ఉంటాయి. ఒకటి, భగవంతుడు అర్జునుడు భగవంతుడి నుంచి ఇంకా వినాలని ఆనందంగా ఉన్నారని, ఇంకా ఇంకా వినాలని అనుకుంటున్నారు. అలాగే భవిష్యత్తులో కూడా మేమే భగవంతులము, నేనే భగవంతుణ్ణి అని నన్ను పూజించండి, నాకు నమస్కరించండి. ఇట్లా కొంతమంది మూడులు, ఒక రకంగా చెప్పాలంటే హిరణ్యకశిపుడు కూడా ఏమంటాడు, నేనే భగవంతుణ్ణి, మీరందరూ నాకు శరణు వేడాలి, నేను చెప్పిందే చెయ్యాలి. ఇట్లా. అలాగే ఈ కలియుగంలో చూస్తే చాలామంది బాబాలు, నేనే భగవంతుణ్ణి, మీ దగ్గర ఉన్న డబ్బు మొత్తం నాకు దానం చేయండి, ఇట్లా అంటూ ఉంటారు. అటువంటి వారు భగవంతులైతే మరి వారి గురించి వేదాలలో పురాణాలలో చెప్పబడి ఉండాలి. కానీ మనం ప్రతి ఒక్క పురాణాన్ని మనం చూసి వెతికేంత సమయం కానీ అంత జ్ఞానం కానీ మన దగ్గర లేకపోవచ్చు. కానీ ఎవరైతే వారికి వాళ్ళు దేవుడు, మేమే భగవంతులం అని చెప్పుకుంటున్నారో మరి వాళ్ళకి శక్తులు అనేవి ఉండాలి, వాటిని వారు చూపించగలగాలి, అంటే విశ్వరూపంలాగా. కాబట్టి అర్జునుడు అటువంటి వాళ్ళ నుంచి మనల్ని రక్షించడానికి ఆయన ఇక్కడ నీ యొక్క ఆ విశ్వరూపాన్ని, ఒక రకంగా చెప్పాలంటే నువ్వు వాటిలో ఎలా ప్రవేశించావో, ఆ విశ్వంలో ఎలా ప్రవేశించావో నేను చూడాలని అనుకుంటున్నాను అంటూ అడుగుతున్నారు. మన్యసే యది తచ్చక్యం మయా ద్రష్టుమితి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. ఓ ప్రభు యోగేశ్వర, నీ జగద్రూపమును దర్శించగలిగే సమర్థత నాకు ఉంది అని నీవు అనుకుంటే దయచేసి అపరిమితమైన ఆ విశ్వరూపమును నాకు చూపించుము. అంటే నేను అర్హుడిని అని నీకు అనిపిస్తే ఆ విశ్వరూపాన్ని చూపించండి అంటున్నారు. కాబట్టి ఎంత వినయంగా అడుగుతున్నారు. మనకి 4వ అధ్యాయంలో చెప్పారు కదా, తద్విధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ. కాబట్టి వినయం అనేది ఉండాలి. ఆ సేవ చేస్తూ వినయంగా గురువుని ప్రశ్నలు అనేవి అడగాలి. ఆ ప్రశ్నలు అనేవి కూడా ఎలా ఉండాలి, నాకు ఏమీ తెలియదు, ఒక రకంగా మనకి చెప్తారనమాట.
మన నోట్లో ఒక గడ్డి పరక పెట్టుకుని మనం, అంటే నేను ఈ గడ్డి పరకతో సమానం, అంటే నాకు అసలు ఏమీ తెలియదు, నేను పెద్ద మూర్ఖుణ్ణి, కాబట్టి మీరు నాకు ఈ జ్ఞాన బోధ అనేది చెయ్యండి అని తద్విధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేక్షంతి తే జ్ఞానం జ్ఞానస్తత్వదర్శన. ఎందుకంటే వాళ్ళు ఆల్రెడీ తత్వాన్ని దర్శించి ఉన్నారు గురువులు, వాళ్ళు మనకి ఉపదేశించగలరు. కాబట్టి మనం వినయాన్ని కలిగి ఉండి వాళ్ళని పరిప్రశ్న, చాలా జాగ్రత్తగా ప్రశ్న అనేవి అడుగుతూ ఉండాలి. మరి సాక్షాత్గా ఇక్కడ భగవంతుడే గురువుగా అర్జునుడికి ఉపదేశాలు ఇస్తూ ఉన్నారు. కాబట్టి అర్జునుడు కూడా చాలా వినయంగా అడుగుతున్నారు, నేను దానికి అర్హుడిని అని మీరు భావిస్తే నాకు ఆ యొక్క విశ్వరూపాన్ని చూపించండి అని చెప్తున్నారు. అప్పుడు భగవంతుడు చెప్తున్నారు, శ్రీ భగవానువాచ పశ్య మే పార్థ రూపాణి శతశోథ సహస్రశః నానా విధాని దివ్యాని నానా వర్ణాకృతిని చ. శ్రీ భగవాన్ పలికాను, ఓ అర్జున, వందల వేల కొలదిగా గల నానా రకాల అద్భుతమైన పలు రంగులతో కూడిన ఆకృతులు పరిమాణములు నా యొక్క విభూతులను ఇప్పుడు చూడుము. అంటే ఆ 10వ అధ్యాయంలో, అంటే ఇంతకు ముందు ఏదైతే నేను నీకు ఆ విభూతి యోగంలో అంటే విభూతులు చూపించాను కదా, చెప్పాను కదా, వాటిని ఇప్పుడు నాలో అవి ఎలా ఉంటాయి, చాలా అద్భుతంగా ఉంటాయి, అలాగే పలు రంగులు కలిగి ఉంటాయి, అలాగే పలు విధాలుగా అంటే ఆకృతులను కలిగి ఉంటాయి, అలాగే కొన్ని చిన్నగా ఉంటాయి, కొన్ని పెద్దగా ఉండొచ్చు. ఇటువంటి విభూతుల్ని ఇప్పుడు చూడు అని చెప్తున్నారు. పశ్యాదిత్యాన్ వసూన్ రుద్రాన్ అశ్వినౌ మరుతస్తథా బహూన్యదృష్టపూర్వాణి పశ్యాశ్చర్యాణి భారత. ఓ భరతవంశీయుడా, ఆదిత్యులు అంటే 12 మంది ఉంటారు, వసువులు 8 మంది, రుద్రులు 11 మంది, అశ్విని దేవతలు 2, మరుత్తులు 49 మంది, వాళ్ళని చూడు. అలాగే ఇది వరకు ఎప్పుడు కని విని ఎరగని అద్భుతములను కూడా నువ్వు చూడు. ఇహైకస్థం జగత్కృత్స్నం పశ్యాద్య సచరాచరం నమదేహే గుడాకేశ యచ్చాన్య ద్రష్టుమిచ్చసి. ఓ గుడాకేశ, అర్జునుడిని గుడాకేశ అని ఎందుకంటారు, అతడు అజ్ఞానాన్ని అలాగే చీకటిని జయించాడు కాబట్టి. అటువంటి ఓ అర్జున, నీవు చూడాలనుకున్నది నా ఈ శరీరంలో తక్షణమే చూడు. తక్షణమే అంటే నేను నీకు ఇప్పుడే చూపించేస్తాను, ఏదో తర్వాత కాదు. ఇప్పుడు నీవు చూడగోరే అన్నిటినీ భవిష్యత్తులో నీవు కోరుకునే దానిని నీకు ఈ సార్వత్రిక రూపం ఏదైతే ఉందో అది చూపిస్తుంది. కదిలేవి కదలనివి అంతా ఇక్కడ పూర్తిగా ఉన్నాయి. కాబట్టి ఇక్కడ పూర్తి భవిష్యత్తు కూడా నువ్వు ఇక్కడ చూడొచ్చు, అంటే భవిష్యత్తులో ఏం జరగబోతుందో కూడా నువ్వు ఇక్కడ చూడొచ్చు అన్నట్లుగా చెప్తున్నారు. ఇక్కడ మనకి విశ్వరూపాన్ని ఏదో ప్రయత్నం చేస్తూ కొంత ప్రయత్నం అయితే చేశారు మనకి ఆ విశ్వరూపం ఎలా ఉంటుంది అని చూపించడానికి. కానీ ఇది ఒక ప్రయత్నం మాత్రమే, కానీ ఇంకా ఆ విశ్వరూపం అనేది ఇంకా వేరే విధంగా అంటే ఇంకా కూడా బాగుంది. నతుమాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామితే చక్షుః పశ్య మే యోగమైశ్వరం. కానీ నా యొక్క విశ్వరూపమును నీ ప్రాకృతిక కళతో చూడలేవు, అంటే నువ్వు ఇప్పుడున్న నీ భౌతికమైన ఈ చక్షులతో చూడలేవు. కాబట్టి నీకు దివ్య దృష్టిని ప్రసాదిస్తున్నాను, నా యొక్క మహాద్భుత వైభవమును దర్శించుము. మనకి ఈ యొక్క భగవద్గీతలో ఇంకా ఈ దివ్యమైన చక్షులు ఎవరికి ఇవ్వబడ్డాయి? చాట్ బాక్స్లో పెడతారా ఎవరైనా? కాబట్టి మనం ఏ విధంగా అయితే ఒక మామూలు సినిమాలు అనేవి చూడాలి అంటే మామూలుగా మనం చూసేస్తుంటాం, కానీ 3D సినిమాలు కానీ వేరే వేరే సినిమాలు కొన్ని ఉంటాయి, వాటికి ఏంటంటే ఆ స్క్రీన్ మనకి క్లారిటీగా కనిపించదు, వాటికి కళ్ళద్దాలు అనేవి సపరేట్గా ఉంటాయి అన్నమాట. కాబట్టి వాటిని పెట్టుకొని మనం చూడాలి. మరి కొంతమంది అంటూ ఉంటారు, కృష్ణుడు గురువులకు మాత్రమే ఎందుకు కనిపిస్తున్నారు, మాకెందుకు కనిపించట్లేదు అని. మనం ఇక్కడ చూస్తే వాళ్ళకి దివ్య దృష్టి అనేది ఇవ్వట్లేదు. గురువులు ఆధ్యాత్మిక జ్ఞానాన్ని దర్శించిన వాళ్ళు ఎవరున్నారో, ఆధ్యాత్మికంగా ఎవరైతే ముందు ఉన్నారో వాళ్ళకి ఈ దివ్య దృష్టి అనేది భగవంతుడు ఇస్తారు, వాళ్ళు చూడగలుగుతున్నారు. కానీ ఎవరైతే ఆధ్యాత్మిక మార్గంలో లేరో వాళ్ళకి కనిపించరు. ఎందుకు అంటే వాళ్ళకి నార్మల్ కళ్ళు, దివ్య నేత్రాలు అనేవి లేవన్నమాట. ఎస్, హరిబోల్. సంజయుడు, సతీష్ కుమార్ ప్రభుజీ, భారతీ మాతాజీ. కాబట్టి సంజయుడికి ఆల్రెడీ ఇవ్వబడ్డాయి. ఇక్కడ ఏదైతే జరుగుతుందో అది మొత్తం కూడా ఆయన ఒక సీసీ కెమెరా లాగా అంటే లైవ్ లో చూస్తూ ఆయన అక్కడ ధృతరాష్ట్రుడికి చెప్తూ ఉన్నారు. సంజయ ఉవాచ ఏవముక్
ఏవముక్త్వా తతో రాజన్ మహాయోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. కాబట్టి అలా చెప్పి సంజయుడు చెప్తున్నాడు అక్కడ ధృతరాష్ట్రుడికి. ఆ విధంగా అర్జునుడికి దివ్య నేత్రాలు ఇవ్వడం జరిగింది. కాబట్టి ఆయనకి ఆ విశ్వరూపం అనేది చెప్పడానికి చూపిస్తూ ఉన్నారనమాట. అలాగే సంజయుడు కూడా వ్యాస మహర్షి యొక్క వరం వల్ల ఇక్కడ అంతా కూడా జరుగుతున్నది అక్కడ ధృతరాష్ట్రుడికి చెప్తూ ఉన్నారు. అనేక వక్త్ర నయనం అనేకాద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకోద్యతాయుధం దివ్యమాల్యాంబరధరం దివ్య గంధానులేపనం సర్వాశ్చర్యమయం దేవం అనంతం విశ్వతో ముఖం. అర్జునుడు ఆ యొక్క విశ్వరూపంలో అనేక ముఖములు, ఇది ఎవరు చెప్తున్నారు? సంజయుడు ధృతరాష్ట్రుడికి చెప్తున్నారు. అర్జునుడు ఆ యొక్క విశ్వరూపంలో అనేక ముఖములు, నేత్రాలు మరియు అనేక అద్భుత దృశ్యాలను దర్శించాడు. అవి ఎన్నెన్నో దివ్యమైన ఆభరణాలను మరియు అనేక రకాల దివ్య ఆయుధములను కలిగి ఉన్నాయి. అందుకే ఇక్కడ అనేక దివ్యాభరణం దివ్య అనేకోద్యత ఆయుధం. ఆ స్వరూపము తన శరీరంపై అనేక మాలలు, అందుకే ఇక్కడ దివ్యమాల అని చెప్తున్నారు, కలిగి ఉంది. మరియు దివ్య సుగంధం మరియు పరిమళ భూరితమై గుబాలిస్తున్నది. మహాద్భుతమైన, సర్వాశ్చర్యమైన కదా, అందుకని మహాద్భుతమైన అనంతమైన ఈశ్వరునిగా సర్వత్రా తన ముఖముతో తనను తాను వ్యక్తపరుచుకున్నాడు భగవంతుడు. ఇటువంటి విశ్వరూపం ఇంత ముందుకు మనకి చూస్తే యశోదాదేవికి మట్టి తింటున్నప్పుడు కొంత పాక్షికంగా చూపించారనమాట. అలాగే దుర్యోధనుడికి ఆ రాయభారం తీసుకువెళ్ళినప్పుడు, ఆ శాంతి దూతగా వెళ్ళినప్పుడు పాక్షికంగా ఆయనకు కూడా, బలిచక్రవర్తికి, అలాగే వామనావతారంలో కొంచెం అంటే ఆయన చాలా ఇంతింతాయి వటుడింతాయి అన్నట్లు చాలా పెద్దగా మారిపోయి చూపిస్తారనమాట. అక్కడ కూడా పాక్షికమే. కానీ ఇక్కడ పూర్తిగా విశ్వరూపం అనేది చూపిస్తూ ఉన్నారు అర్జునుడికి భగవంతుడు. ఎలా అంటే 360 డిగ్రీస్, మనం ఎటు ఆయన కళ్ళు ఎటు తిప్పినా కూడా మొత్తము ఈ భగవంతుడి యొక్క ఏదో ఒక రూపం అనేది కనిపిస్తూనే అక్కడ ఉంది. దివి సూర్య సహస్రస్య భవేద్ యుగపదుత్థిత యది భాసదృశీ సా స్యాత్ భాసస్తస్య మహాత్మనః. అది కూడా ఎలా ఉంది? ఒకే కాలంలో అంటే ఒకే సమయంలో ఆకాశంలో వందల వేల సూర్యులు వెలువడితే కలిగే కాంతి ఆ పరమాత్ముడి విశ్వరూప తేజస్సుకు సాటి కావచ్చు. అంటే వందల వేల సూర్యుల నుంచి వచ్చే వెలుగు ఎలా అయితే ఉంటుందో అది ఆ కాంతికి సరిపోవచ్చు అని చెప్తున్నారు. కానీ అంత సరిపోతుందని కూడా చెప్పట్లేదు, సరిపోవచ్చు అని చెప్తున్నారు. అంటే అంత భయంకరమైన, అంటే అంత వెలుగు అనేది విరజిమ్ముతూ ఉందన్నమాట భగవంతుడి నుంచి వచ్చే ఆ కాంతి. మనకి ఒక్క సూర్యుడు ఉంటేనే కొన్ని కోట్ల మైళ్ళ దూరంలో ఆయన ఉన్నా కానీ మనకి ఇక్కడికి వచ్చేసరికి ఒక్కొక్కసారి విపరీతమైన వేడి అనేది కలుగుతూ ఉంటుంది. అలాంటిది ఇంకా ఆయన దగ్గరలో ఉంటే ఇంకా కాంతి అనేది చాలా ఎక్కువగా ఉంటుంది. ఎందుకు మనం ఒక్కొక్కసారి విపరీతమైన, అంటే సపోజ్ మిట్టి మధ్యాహ్నం ఉంటే మనం ఆ సూర్యుని కూడా మన కళ్ళతోటి చూడలేము. అలాంటిది అటువంటి వందల వేల మంది సూర్యులు కలిస్తే భగవంతుని యొక్క ఆ వెలుగుకి సాటి కావచ్చు అని చెప్తున్నారు. అప్పుడు అర్జునుడు దేవదేవుడి దేహంలో ఒకే చోట ఎన్నో విధాలుగా విభజించబడి ఉన్న సమస్త ప్రపంచాన్ని సందర్శించాడు. అంటే ఆయన అప్పుడు చూస్తున్నాడు అనంతకోటి బ్రహ్మాండ నాయక అంటారు. అంటే ఆయన విభజించబడి ఉన్న సమస్త ప్రపంచాన్ని కూడా, ఆ అన్ని బ్రహ్మాండాలు ఆయనలో నుంచే వచ్చాయి. అందుకే ఆయన్ని అఖిలాండ కోటి బ్రహ్మాండ నాయక, అనంతకోటి బ్రహ్మాండ నాయక అంటూ ఉంటారు. అతని చుట్టూ కూడా ఈ బ్రహ్మాండాలు అనేవి తిరుగుతూనే ఉన్నట్లుగా అక్కడ కనిపిస్తూ ఉందన్నమాట. తతస్స విస్మయావిష్టో హృష్టరోమా ధనంజయః ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. అప్పుడు అర్జునుడు దిగ్భ్రాంతి చెంది విస్మయమునకు లోనయ్యాడు. రోమములు నిక్కబడుచుకున్నవాడై నమస్కారం చేయడానికి తల వంచుకున్నాడు. చేతులు జోడించి వర్మ ప్రభువును ప్రార్థించడం ప్రారంభించాడు. ఇదంతా చూసిన తర్వాత అర్జునుడు దిగ్భ్రాంతి చెందాడు, చాలా విస్మయానికి కూడా గురయ్యాడు. ఆయన యొక్క రోమాలు నిక్కబడుచుకుంటూ ఉన్నాయన్నమాట. నమస్కారం చేయడానికి ఆయన తల వంచుకుని చేతులు జోడించి భగవంతుడితో ఇలా చెప్తున్నాడు. అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తథా భూత విశేష సంగాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వానురగాంశ్చ దివ్యాన్
అర్జునుడు పలికెను, ఓ శ్రీకృష్ణ, నీ దేహము యందు నేను సకల దేవతలను, ఎన్నెన్నో ప్రాణకోటి సమూహములను, కమలము యందు కూర్చుని ఉన్న బ్రహ్మదేవుడిని, శివుడిని, అందరు ఋషులను మరియు దివ్య సర్పములను చూచుచున్నాను. బ్రహ్మ ఆ కమలం నుంచి వచ్చారని చెప్తున్న గర్భోదకశాయి విష్ణువు యొక్క గర్భం నుంచి తామర్తుడు వచ్చి దానిపైన ఆ కమలం పైన కూర్చుని ఉన్నారు. అందుకే ఇక్కడ ఏం చెప్తున్నారు, బ్రహ్మాండమీశం కమలాసనస్థం, ఆ కమలం మీద కూర్చుని ఉన్నారు. అది నేను చూస్తున్నాను. ఇంకా శివుడిని చూస్తున్నాను. అలాగే ఎన్నెన్నో ప్రాణకోటి సమూహాలను కూడా నేను చూస్తున్నాను. అందులో ఋషులు ఉన్నారు, చాలా చాలా సర్పాలు కూడా ఆయనకి చాలా చాలా కనిపిస్తూ ఉన్నాయి. అనేక బాహూదర వక్త్ర నేత్రం పశ్యామి త్వాం సర్వతోనంతరూపం నాంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. ఓ విశ్వేశ్వర, విశ్వరూపుడా, అనేకమైన చేతులతో, ఉదరములతో, ముఖములతో, కళ్ళతో ఉన్న నీ యొక్క అనంతమైన రూపములన్నీ నీ దేహంలో నేను చూస్తున్నాను. నీ యందు ఎటువంటి ఆది మధ్య అంతములు నేను చూడలేకపోతున్నాను. ఇప్పుడు అతను చూస్తే, ఇప్పుడు అర్జునుడు ఇక్కడ ఉన్నాడు, ఈ ఫోటోలో చూస్తే మనకి అర్జునుడు ఇక్కడ ఉన్నాడు అంటే ఆయన చుట్టూ కూడా కింద కూడా ఆయన యొక్క అవతారాలు అన్ని కనిపిస్తూ ఉన్నాయి. మధ్యం కూడా తెలుసుకోలేకపోతున్నారు ఏది మధ్యం అనేది. అంతము అంటే పైన కూడా ఎటు చూసిన 360 డిగ్రీస్లో ఎటు ఉన్నా కూడా ఆయన కనిపిస్తూ ఉన్నారు. అది కూడా ఎలా ఉంది, అనేకమైన చేతులు. అందుకే అనేక బాహు అని చెప్పారు, అంటే అనేక చేతులు. ఉదరాలు అంటే ఇది పొట్ట అనమాట. అలాగే ముఖాలు, ఎన్నెన్నో ముఖాలు అనమాట. అంటే ఒక్కొక్క ముఖం మళ్ళీ దానికి సంబంధించిన ఒక్కొక్కటికి 2 చేతులు 4 చేతులు ఇట్లా కలుపుకుంటే అని అవి అనేకమైన చేతులు అయిపోయాయి అనమాట. ఇట్లా ఆయన అన్ని కూడా అక్కడ దర్శిస్తూ ఉన్నారు. అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్తహుతాశవక్త్రం స్వతేజసా విశ్వమిదం తపంతం. కాబట్టి ఆయన ఆదిలో ఉన్న పాదాలని చూడలేకపోయారు, మధ్యం చూడలేకపోతున్నారు, అలాగే అంతం కూడా, అంటే మొత్తం చివరి ఏముందో కూడా చూడలేకపోతున్నారు. నీవు ఆది మధ్య అంతం లేకుండా ఉన్నావు. నీ మహిమ అనంతం. నీవు అనేక బాహువులు కలిగి ఉన్నావు. సూర్యచంద్రులు నీ నేత్రాలు, అంటే సూర్యుడు చంద్రుడు కూడా ఆయన యొక్క నేత్రాల్లాగా కనిపిస్తూ ఉన్నారు. నీ నోటి నుండి అగ్ని జ్వలిస్తున్నది. నీ తేజస్సుచే ఈ సమస్త సృష్టిని ఉత్తేజపరుచుతున్నటువంటి నిన్ను నేను దర్శిస్తున్నాను. కాబట్టి భగవంతుని యొక్క తేజస్సు ఏదైతే ఉందో అదే ఈ సమస్త సృష్టిని కూడా ఉత్తేజపరుస్తూ ఉంటుంది అని చెప్తున్నారు. అది ఆయన అక్కడ దర్శిస్తూ ఉన్నారు. ద్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వాః దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యథితం మహాత్మన్. నీవు ఒక్కడివే అయినా ఆకాశమును, సకల లోకాలను, వాటి మధ్య గల ప్రదేశమంతా వ్యాపించి ఉన్నావు. నువ్వు ఒక్కడవే కానీ ఆయన ఆకాశాన్ని ఇట్లా అంటే ఎటు చూసినా కూడా ఆయన యొక్క విశ్వరూపాలే కనిపిస్తూ ఉన్నాయి. అంటే ఆయన ముఖాలు, చేతులు అన్ని కనిపిస్తూ ఉన్నాయి అనమాట. కాబట్టి ఆకాశాన్ని కవర్ చేసేసాడు. సకల లోకాలను కూడా, వాటి మధ్యలో ఉన్న ప్రదేశం అంతా కూడా ఆయన వ్యాపించేశాడు. ఓ మహాత్మ, నీ ఈ అద్భుతమైన భయంకరమైన రూపమును చూసి సకల లోకములు భయంతో కంపించిపోవటం నేను గమనిస్తున్నాను. అంటే అన్ని లోకాలు చాలా భయంతో కంపించిపోతూ ఉన్నాయి. అమీహి త్వాం సుర సంగా విశంతి కేచిద్ భీతా ప్రాంజలయో గృణంతి స్వస్తి ఇత్యుక్త్వా మహర్షి సిద్ధ సంగాః స్తువంతి త్వాం స్తుతిభిః పుష్కలాభిః. దేవతలందరూ నీ యొక్క ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తున్నారు. కొందరు భీతులై చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. మహర్షులు, సిద్ధులు శాంతి శాంతి అంటూ వేద మంత్రాలతో నిన్ను ప్రార్థిస్తూ ఉన్నారు. కాబట్టి కొంతమంది ఓం శాంతి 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 అని ప్రార్థిస్తూ ఉన్నారు, కొంతమంది భీతి చెందుతూ ఉన్నారు. దేవతలందరూ కూడా భగవంతుని యొక్క ఆశ్రయం పొందుతూ, అంటే ఆయనలో ప్రవేశించడం, అంటే అక్కడ ఆయన మొత్తం వ్యాపించి ఉన్నారు కాబట్టి ప్రవేశిస్తున్నట్లుగా, అక్కడక్కడే ఉంటున్నట్లుగా ఆయనకి కనిపిస్తూ ఉంది అర్జునుడికి. రుద్రాదిత్యా వసవో ఏ చ సాధ్యా విశ్వేశ్వినో మరుతశ్చోష్మపాశ్చ గంధర్వయక్షాసుర సిద్ధ సంఘా వీక్షంతే త్వాం విస్మితాశ్చైవ సర్వే. రుద్రులు, ఆదిత్యులు, వసువులు, సాధ్యులు, విశ్వేదేవతలు, అశ్విని కుమారులు, మరుత్తులు, పితరులు, గంధర్వులు, యక్షులు,
అసురులు మరియు సిద్ధులు అందరూ కూడా సంభ్రమాశ్చర్యంతో నిన్నే తిలకిస్తూ ఉన్నారు. 11 మంది వృద్ధులు అని చెప్పారు కదా, అలాగే ఆదిత్యులు 12 మంది, వసువులు 8 మంది, ఇట్లా సాధ్యులు వీళ్ళు ఎంతమందో ఉంటారు, విశ్వదేవతలు వీళ్ళు కూడా 11 మంది అనుకుంటా, అశ్విని కుమారులు 2, మరుతులు 49 మంది, పితరులు, గంధర్వులు, ఇట్లా వీళ్ళందరూ కూడా సంభ్రమాశ్చర్యాలతో నిన్నే తిలకిస్తూ ఉన్నారు. ఆ యొక్క విశ్వరూపాన్ని వీళ్ళందరూ కూడా ఇట్లా దర్శనం చేసుకుంటూ ఉన్నారు. దంష్ట్రాకరాళాని చ తే ముఖాని దృష్ట్వైవ కాలానల సన్నిభాని దిశో న జానే న లభే చ శర్మ ప్రసీద దేవేశ జగన్నివాస. భయంకరమైన దంతములతో ఉన్న ఎన్నో నోర్లతో ప్రళయకాల సమయంలో కనిపించేటటువంటి ప్రజ్వలించే అగ్నిలా ఉన్న నిన్ను చూసిన పిదప నేను ఎక్కడున్నానో మరియు ఎక్కడికి పోవాలో మర్చిపోతున్నాను. ఓ దేవదేవ, నీవే జగత్తుకి ఆశ్రయము, దయచేసి నా మీద కృపచూపుము. దంష్ట్రాకారాలని అంటే ఆ పళ్ళు, ఆ దంతాలు ఎలా ఉన్నాయి, భయంకరంగా ఉన్నాయి. అలాగే ఎన్నో నోర్లు, అలాగే ప్రజ్వలించే అగ్నిలా ఉన్న ఆయన ఒక ముఖాలు ఎలా ఉన్నాయి, ప్రజ్వలించే అగ్నిలా ఉన్నాయి అన్నమాట. ఇదంతా చూసిన తర్వాత ఆయన చెప్తున్నారు, నేను ఎక్కడికి వెళ్ళాలి, అసలు ఇక్కడ ఎందుకున్నాను, నేను ఎక్కడికి వెళ్ళాలి, ఎటు వెళ్ళాలి, ఇదంతా కూడా అర్థం కాక నేను మర్చిపోతున్నాను, నాకేమీ అర్థం అవ్వడం లేదు. కాబట్టి దేవేశ జగన్నివాస, ప్రసీద దేవేశ జగన్నివాస, ఓ దేవాది దేవ, ఓ జగన్నివాస అంటే జగత్తుకి ఆశ్రయమైన వాడ, దయచేసి నా మీద కృప చూపించండి, నా యందు దయతలచండి అని వేడుకుంటున్నారు ఆయన. వారి సహచర రాజులతో సహా ధృతరాష్ట్రుడి కుమారులందరూ అంటే ఈ యొక్క దుర్యోధనుడు వీళ్ళందరూ, అలాగే అతనితో పాటు ఉండే సహచర రాజులు కూడా వీళ్ళందరూ కూడా భీష్ముడు, ద్రోణాచార్యుడు, కర్ణుడు, ఇంకా మన పక్షంలో ఉన్న యోధులు కూడా, మన పక్షం అంటే పాండవుల వైపు పక్షం అంటే అర్జునుడు చెప్తున్నారు కదా, కాబట్టి పాండవుల్లో ఉన్న కొంతమంది యోధులు కూడా తలక్రిందులుగా నీ భయంకరమైన నోడలోనికి త్వరితగతిన ప్రవేశిస్తున్నారు. వారిలో కొందరి తలలు నీ భీకరమైన పళ్ళ మధ్యలో చితికిపోయినట్టు నేను చూస్తున్నాను. కాబట్టి ఆయన ఇదంతా కూడా దర్శించగలుగుతున్నారు. ద్రోణుడు, కర్ణుడు, భీష్ముడు వీళ్ళందరూ కూడా ఆయన యొక్క నోట్లలోకి వెళ్తూ వెళ్తూ ఆయన యొక్క పళ్ళ, ఆ యొక్క భయంకరమైన పళ్ళకి తగిలి వాళ్ళు వాళ్ళ యొక్క తలలు పగిలిపోతున్నాయని చెప్తున్నారు, చితికిపోతున్నాయని చెప్తున్నారు. యథా నదీనాం బహవోంబువేగాః సముద్రమేవాభిముఖా ద్రవంతి తథా తవామి నరలోకవీర విశంతి వక్త్రాణ్యభివిజ్వలంతి. ఎన్నో నదుల నీటి ప్రవాహములన్నీ సముద్రంలోనికి ప్రవేశించుచు వచ్చి కలిసిపోయినట్లు ఈ మహాయోధులు అందరూ నీ ప్రజ్వలించే ముఖములలోనికి ప్రవేశిస్తున్నారు. మనకి సముద్రం దగ్గర ఎట్లా ఉంటుంది, అన్ని నదులు కూడా వచ్చి చేరిపోతూ ఉంటాయి అన్నమాట. ఆ ప్రవాహం అంతా వచ్చి కలిసిపోయినట్లుగా ఇక్కడ కూడా ఈ మహాయోధులు ఇందాక చెప్పుకున్నట్లుగా భీష్ముడు, ద్రోణుడు, కర్ణుడు, అలాగే ధృతరాష్ట్రుడు పుత్రులు, అలాగే అర్జునుడు అంటే పాండవుల వైపు ఎవరైతే ఉన్నారో ఈ మహాయోధులు, వాళ్ళు కూడా చాలా మంది ఈ యొక్క మహాయోధులు అందరూ కూడా ప్రజ్వలించే భగవంతుడి యొక్క ముఖాల్లోకి వాళ్ళు ప్రవేశిస్తున్నారు. యథా ప్రదీప్తం జ్వలనం జ్వలనం పతంగా విశంతి నాశాయ సమృద్ధ వేగాః తథైవ నాశాయ విశంతి లోకాః తవాపి వక్త్రాణి సమృద్ధ వేగాః. జ్వలించు అగ్నిలోనికి శలభాలు అంటే మిడతలు, బాగా ఆ అగ్ని అనేది జ్వలిస్తూ ఉన్నప్పుడు ఈ మిడతలు ఎలా అయితే అత్యంత వేగంతో వచ్చి పడి నశించినట్లు ఆ అగ్నిలోకి వెళ్ళిపోయి ఎలా అయితే అవి మాడిపోతూ ఉంటాయో, అలా ఈ వీరులందరూ కూడా నీ నోరలోనికి ప్రవేశించడం నేను చూస్తున్నాను. అంటే ఒక చిన్న పిల్లవాడు ఒక భయంకరమైన రూపాన్ని, అలాగే భయంకరమైన సన్నివేశాలను చూస్తే ఎలా భయపడతాడో అర్జునుడు కూడా అలా భయపడుతూ ఉన్నాడు. ఆఖ్యాహి మేకో భవానుగ్రరూపో నమోస్తు తే దేవవర ప్రసీద విజ్ఞాతుమిచ్ఛామి భవంతమాద్యం నహి ప్రజానామి తవ ప్రవృత్తిం. ఓ దేవదేవ, ఇంతటి భీకర రూపంలో ఉన్న నీవెవరో తెలియజేయము, నీకు ప్రణమిల్లుతున్నాను,
దయచేసి నాపై కృపచూపుము. నీవు దేవదేవుడవు. నీ స్వభావము మరియు వ్యవహారమును నేను అర్థం చేసుకోలేకున్నాను. కావున నీ గురించి నేను తెలుసుకోవాలని అనుకుంటున్నాను. కాబట్టి ఈ యొక్క భయంకరమైన ఆ విశ్వరూపం చూసిన తర్వాత అర్జునుడు చాలా భయపడిపోయాడు. కాబట్టి ఇంతటి భీకర రూపంలో ఉన్న నువ్వెవరో నాకు దయచేసి తెలియజేయండి. అలాగే మీకు నేను ప్రణామాలు అర్పిస్తున్నాను. నా మీద దయ చూపించండి. మీరు దేవాది దేవుడు. మీ యొక్క స్వభావము వ్యవహారము నేను అర్థం చేసుకోలేకపోతున్నాను. నాకేమీ ఇక్కడ అర్థం కావడం లేదు. కాబట్టి మీ గురించి నేను తెలుసుకోవాలని అనుకుంటున్నాను. అసలు మీరెవరు అనేది ఆయన అడుగుతున్నారు. అర్జునుడు అడిగిన దానికి మళ్ళీ కృష్ణుడు చెప్తున్నారు. శ్రీ భగవానువాచ కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థితాః ప్రత్యనీకేషు యోధాః. శ్రీకృష్ణ భగవానుడు పలికెను, సమస్త లోకాలను సర్వనాశనం చేసే కాలము నేను. జనులందరినీ నశింపజేయుటకు నేను ఇక్కడికి వచ్చాను. మీరు అంటే పాండవులు తప్ప ఇరువైపులా ఉన్న యోధులు అందరూ చంపబడతారు. కాబట్టి కాలము, ఆ సమస్త లోకాలను నాశనం చేసే కాలము నేను అని చెప్తున్నారు. అలాగే పాండవులు అంటే మీరు తప్ప, పాండవులు తప్ప ఇరు సైన్యంలో ఉన్న వాళ్ళందరినీ కూడా నేను ఈ యొక్క కాల రూపంలో సంహరించేస్తాను అంటున్నారు. అంటే కొంతమంది అనుకుంటూ ఉంటారు, నేనే ధనాన్ని సంపాదించాను, నేను యవ్వనంలో ఉన్నాను, నా వెనక చాలామంది ఫాలోవర్స్ ఉన్నారు ఇట్లా. కానీ అంతా కూడా ఒక హార్తి కర్పూరం వెలిగిస్తే ఎంత క్షణ కాలంలో అది కాలిపోతుంది అనమాట. అలాగే ఆ కాలం అనేది మనకున్న ఈ గొప్ప గొప్ప మనం ఏదైతే భౌతికమైన వాటన్నింటిని చూసి మనం గొప్పగా అనుకుంటున్నామో అవన్నీ కూడా ఒక క్షణంలో సర్వం కూడా నాశనం చేసే శక్తి కాలానికి ఉంటుంది. కాబట్టి ఆ కాలం ఎవరు? భగవంతుడు. కాబట్టి ఇక్కడ నేను కాల రూపంలో ఉన్నాను అని కాలోస్మి అని చెప్తున్నారు అనమాట. అలాగే కొంతమంది ఆ అణుబాంబుల్ని తయారు చేసిన వాళ్ళని మిగతా వాళ్ళు వచ్చి అడుగుతారనమాట. ఆ అణుబాంబుని ఎప్పుడైతే ప్రయోగించారో ఆయన్ని అడుగుతారంట. ఇది చాలా విస్ఫోటనం అనేది జరిగింది, చాలా భయంకరంగా జరిగింది, చాలా అంటే ఎట్లా వినాశనం అనేది జరిగింది. మరి దీని గురించి మీరు ఏమనుకుంటున్నారు అని అడిగితే అప్పుడు అతను చెప్తారు, నేను ఇంత స్థాయిలో ఈ వినాశనం అవుతుంది అని అనుకోలేదు, ఇంత విస్ఫోటనం అనేది జరుగుతుందని నేను అనుకోలేదు. అతని పేరు ఆటహాన్. ఆటం బాంబుని అతను అప్పట్లో కనిపెట్టారు అనమాట. అప్పుడు ఆయన ఏం చెప్తారంటే, నేను ఇంత స్థాయిలో జరుగుతుందని అనుకోలేదు. కాబట్టి ఏదైతే భగవద్గీతలో కృష్ణుడు చెప్పారో అహం కాలోస్మి అన్నారు కదా, కాబట్టి ఇది నా చేతుల మీదుగా ఇలా జరగడం నాకు కూడా కొంత భయంకరంగా అనిపించింది అని ఆయన చెప్తారు. కాబట్టి ఈ కాలం అనే ఈ రూపము చాలా ఉగ్రంగా ఉంటుంది. కాబట్టి ఆయన చెప్తున్నారు, ఈ ఇరువైపులా ఉన్న యూదులందరూ కూడా ఇక్కడ చంపబడతారు అని. తస్మాత్ త్వముత్తిష్ఠ యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతాః పూర్వమేవ నిమిత్త మాత్రం భవ సవ్యసాచిన్. కాబట్టి యుద్ధ సన్నద్ధుడివై లేచి కీర్తిని పొందుము. శత్రువులను జయించి సర్వ సంపదలో ఉన్న రాజ్యమును అనుభవించు. నా ఏర్పాటు చేవారు ఇంతకు పూర్వమే సంహరింపబడి ఉన్నారు. ఓ సవ్యసాచి, యుద్ధంలో కేవలం ఒక పనిముట్టుగా ఉండుము. అంటే ఇంతకు పూర్వమే అంటే ఆల్రెడీ వాళ్ళు చంపబడ్డారు. నువ్వు నీ గాంధీవం ధరించి యుద్ధం చెయ్యి. ఓ సవ్యసాచి అంటే అతను 2 చేతులతో కూడా యుద్ధం చేయగలరు. అర్జునుడు 2 చేతులతో కూడా బాణాలని సంధించగలరు, 2 చేతులతో కూడా యుద్ధం చేయగలరు. కాబట్టి ఓ సవ్యసాచి, నువ్వు కేవలం ఒక పనిముట్టుగా, నిమిత్త మాత్రం, కాబట్టి నిమిత్త మాత్రుడుగా నువ్వు ఒక పనిముట్లాగా, నా చేతిలో ఒక వెపన్ లాగా ఉండు అని చెప్పి, దానివల్ల నీకేమొస్తుంది? కీర్తి అనేది వస్తుంది. కాబట్టి ఆ కీర్తిని నువ్వు గడించు అని చెప్తున్నారు. సపోజ్ ఒక డాక్టర్ చేతిలో ఆపరేషన్ చేసే ఆయుధం, దాంతో ఆపరేషన్ చేస్తారు. ఆ కత్తి దానికి అది ఏది చేయదు. డాక్టర్ దాన్ని ఎలా అయితే కట్ చేస్తూ ఉంటారో, ఎక్కడెక్కడ కట్ చేయాలి, ఎక్కడెక్కడ కట్ చేయకూడదు అని దాని చేత ఎట్లా అయితే నడిపిస్తూ ఉంటారో అది అలా నడుస్తూ ఉంటుంది అనమాట. కాబట్టి అలాగే నువ్వు కూడా నిమిత్త మాత్రుడిగా ఉండు. కానీ అదే ఒక హంతకుడి చేతిలో ఆ కత్తి అనేది ఉందనుకోండి, అప్పుడు మిగతా అంటే మంచివారి ప్రాణాలు కూడా పోవచ్చు,
కానీ డాక్టర్ ఏమో రోగిని కాపాడుతారు. కానీ ఎవరైనా హంతకుడు ఇటువంటి వాళ్ళు ఉంటే వాళ్ళు వేరే విధంగా అంటే చేయకూడని కర్మలు అంటే వికర్మలు అని చెప్పుకున్నాం కదా, అటువంటి వికర్మలు చేసే అవకాశం అనేది ఉంటుంది. కాబట్టి మనం ఏం చేయాలి? మనం అటువంటి వారి చేతిలో వెపన్గా ఉండకూడదు. మనము భగవంతుడి చేతిలో వెపన్గా ఉండాలి. అంటే మనల్ని భగవంతుడు పట్టుకున్నారు అంటే మన యొక్క జన్మ సార్థకం అవుతుంది. కాబట్టి మన యొక్క ఈ మానవ జన్మ అనేది భగవంతుడు మనతో ఏదో చేయించాలనుకుంటున్నారు అనే భావంతో అటువంటి వికర్మల వైపు అంటే ఎటువంటి వికర్మల వైపు మనం పోకుండా మనం భగవంతుడు ఏదైతే చెప్పారో భగవద్గీతలో అటువంటి కార్యాలు చేయడానికి మనం ప్రయత్నం చేయాలన్నమాట. ఇది విన్న తర్వాత మళ్ళీ అర్జునుడు చెప్తున్నారు, స్థానే హృషికేశ తవ ప్రకీర్త్య జగత్ ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంఘాః. అర్జున్ పలికెను, హృషికేశ అంటే ఇంద్రియాలకు అధిపతి అనమాట. హృషికేశ అంటే నీ మహిమను పొగుడుతూ జగత్తంతా ఆనందం అనురాగం పొందుతున్నది. ఇక్కడ హృషికేశ ఎందుకు పిలిచారు? ఆయన యొక్క మహిమను పొగుడుతూ అంటే మనం నోటితో పొగుడుతాము, అలాగే వింటూ ఉంటాం చెవులతో. ఇవన్నీ ఏంటి? ఇంద్రియాలు. మరి ఇంద్రియాధిపతి ఎవరు? హృషికేశుడు. కాబట్టి అటువంటి వాటిని మనం ఇటువంటి అంటే భగవంతుడికి సంబంధించిన వాటిని వినడము, అటువంటి వాటిని పలకడము, వీటిలో మనం ఉపయోగించామనుకోండి, అప్పుడు మనకి నిజమైన ఆనందం అనేది కలుగుతూ ఉంటుంది. కానీ రాక్షసులు భయపడి అన్ని వైపులా పారిపోతున్నారు. ఎప్పుడైతే ఆయన యొక్క మహిమలు పొగుడుతూ ఉన్నారో అది వింటూ రాక్షసులేమో భయపడి అన్ని వైపులకి పారిపోతున్నారు. సిద్ధగణాలన్నీ నీకు నమస్కరిస్తున్నాయి. నీ విషయంలో ఇదంతా కూడా సహజమే. కాబట్టి నువ్వు దీనికి అర్హుడవి. నీ యొక్క మహిమలను అంతా పొగుడుతూ ఆనందం పొందుతున్నారు. ఇదంతా కూడా కరెక్ట్గానే జరుగుతుంది అని చెప్తున్నారు. నువ్వు అంత గొప్పవాడివి అంటున్నారు. సఖేతి మత్వా ప్రసభం యదుక్తం హే కృష్ణ హే యాదవ హే సఖేతి అజానతా మహిమానం తవేదం మయా ప్రమాదాత్ ప్రణయేన వాపి యచ్చాపహాసార్థం సత్కృతోసి విహారశయ్యాసన భోజనేషు ఏకోథవాప్యచ్యుత తత్సమక్షం తత్క్షామయే త్వామహమప్రమేయం. నీ మహిమను తెలియక అంటే నువ్వు నీ యొక్క ఈ విశ్వరూపం కానీ నీ విభూతులు కానీ నీ యొక్క మహిమలు కానీ ఇవన్నీ నాకు తెలియక నిన్ను నా మిత్రుడుగా అనుకుంటూ ఒక్కొక్కసారి ఓ కృష్ణ అని సంబోధించాను, ఓ యాదవ, ఓ మిత్రమా అని నిర్లక్ష్యంగా కూడా ఒక్కొక్కసారి అతి చనువుతో కూడా ప్రవర్తించాను. అంటే వాళ్ళిద్దరూ బాబామధురు కదా వరుసకి. కృష్ణుడి యొక్క తండ్రి వసుదేవుడు, వసుదేవుడి యొక్క సోదరి అర్జునుడికి తల్లి పృథాదేవి అనమాట, కుంతీదేవి. కాబట్టి ఆ యొక్క మేనరికము బావ కాబట్టి ఒక్కొక్కసారి లేకపోతే ఎగతాళిగా లేకపోతే ఒక్కొక్కసారి అతి చనువుతో నిన్ను నిర్లక్ష్యంగా నేను ఇలా పలికాను. ఆడుతున్నప్పుడు ఒక్కొక్కసారి ఆడుకుంటున్నప్పుడు, అలాగే విశ్రాంతి తీసుకుంటున్నప్పుడు, కూర్చున్నప్పుడు, భోజనం చేస్తున్నప్పుడు, ఏకాంతంగా ఉన్నప్పుడు లేదా ఇతరుల సమక్షంలో నీ పట్ల హాస్యానికైనా నేను అమర్యాదతో ప్రవర్తించి ఉండవచ్చు. ఓ అచ్యుత, నీవు నా తప్పులన్నింటినీ మన్నించవలసిందిగా ప్రార్థిస్తున్నాను. అంటే ఒక్కొక్కసారి హాస్యానికి లేకపోతే బావ అనే మిత్రుడు అనే ఈ యొక్క భావనతోటి నేను పిలిచి ఉండొచ్చు, లేకపోతే ఇతరులలో నేను హాస్యానికైనా అమర్యాదతో ప్రవర్తించి ఉండవచ్చు. అంటే ప్రవర్తించాను అని చెప్పలేకపోతున్నారు, కానీ ప్రవర్తించి ఉండొచ్చు. కాబట్టి నేను చేసిన ఈ తప్పులన్నింటినీ దయచేసి క్షమించండి అని అంటున్నారు. అంటే అర్జునుడు అంటే ఇప్పటి వరకు కృష్ణుని ఒక ఫస్ట్ రథసారథిగా ఉంచి అంటే ఒక డ్రైవర్ లాగా ఆర్డర్స్ ఇచ్చారనమాట. అటు పోని ఇటు పోని, అది చెయ్యి ఇది చెయ్యి అన్నట్లుగా. తర్వాత ఒక మిత్రుడిగా, తర్వాత అద్భుత రసం ఇది ఫస్ట్ ఏమో అట్లా చెప్పిన తర్వాత కృష్ణ దయచేసి నాకు ఏమీ అర్థం కావట్లేదు అని చెప్పారు. తర్వాత శిష్యుడిగా మారిపోయారు. శిష్యుడిగా మారిపోయి నేను నీకు శిష్యుణ్ణి, శిష్యస్తేహం షాధిమాం త్వాం ప్రపన్నం, మీరు దయచేసి నాకు వివరించండి, నేను ఏం చెయ్యాలి, నాకు అర్థం కావట్లేదు అని. అట్లా అన్న తర్వాత ఆయన చెప్పుకుంటూ వస్తున్నారు. తర్వాత విభూతులు చెప్పారు. తర్వాత విశ్వరూప సందర్శన అనేది చూపించారనమాట. ఈ విశ్వరూపం అనేది ఇది చూసిన తర్వాత ఏమైంది, ఆయన అద్భుత రసంలోకి అంటే అటువంటి అద్భుతమైన ఆ విశ్వరూపాన్ని చూసి చాలా చాలా ఆయన
మిరుముట్లు కొలిపే ఆ ఆకారాన్ని చూసి చాలా ఆయన ఆనందపడ్డారు, భయపడ్డారు. ఇదంతా కూడా జరిగింది. తర్వాత దాస్యాసానికి కూడా వచ్చేసారు. ఇప్పుడు ఇంకా నేను ఏమీ నాకు ఇప్పుడు అర్థం కావడం లేదు, మీ యొక్క గొప్పతనం తెలుసుకుని ఒక్కొక్కసారి నేను ఏమైనా తప్పులు చేస్తుంటే నన్ను క్షమించండి అంటున్నారు. మనం ఎగ్జాంపుల్గా సపోజ్ ఎవరైనా ఒక మీ ఇంట్లోకి పని చేసేవాళ్ళు, అంటే ఒక పని మనిషిగా ఉన్నారనుకున్నాం. వాళ్ళు కొన్ని సంవత్సరాలు మీ ఇంట్లో ఒక పని వాళ్ళుగా ఉన్నారు, చేశారు. కొన్నాళ్ళ తర్వాత ఏమైందంటే వాళ్ళు పని మనుషులు కాదు, అండర్ కవర్ ఆఫీసర్. ఆ పని మీద మీ ఇంటికి ఒక డిటెక్టివ్, అంటే ఒక పోలీస్ ఆఫీసర్, వీళ్ళందరూ ఉంటారు కదా, అండర్ కవర్ ఆఫీసర్ అంటూ ఉంటారు. వాళ్ళు మఫ్టీలో కొన్ని కొన్ని కార్యాలయం చేస్తూ ఉంటారు కదా. అటువంటి వాళ్ళని తెలిసింది అనుకోండి, అప్పుడు ఎలా ఉంటుంది? అప్పుడు మనకు కూడా చాలా భయం వేస్తుంది. అయ్యో, అతని పట్ల నేను చాలా అమర్యాదగా ప్రవర్తించాను, లేకపోతే పాపాలు చేశాను అని వెంటనే దయచేసి మమ్మల్ని క్షమించండి, మాకు తెలియదు, మీరేదో ఒక పని వాళ్ళమని అప్పుడప్పుడు మీకు ఆర్డర్స్ చేసేస్తూ ఉన్నాము, ఇంకొకసారి మిమ్మల్ని అమర్యాదగా మాట్లాడి ఉండొచ్చు, మిమ్మల్ని తిట్టుండొచ్చు, ఏదో ఒకటి అని ఉండొచ్చు, కాబట్టి ఇదంతా కూడా నాకు తెలియకుండా నా వల్ల జరిగింది, దయచేసి మమ్మల్ని క్షమించండి అని కూడా మనం అడుగుతామన్నమాట. ఇక్కడ అర్జునుడి యొక్క పరిస్థితి కూడా అంతగా అట్లా మనం తెలుసుకోవచ్చు. అట్లా ఉందన్నమాట. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వత్సమోస్తి అభ్యతిక కుతోన్యో లోకత్రయప్య ప్రతిమ ప్రభావ. ఈ సమస్త లోకానికి చర అచరాలకు నీవే తండ్రివి. ఆల్రెడీ అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తి అని చెప్పారు కదా భగవంతుడు. మళ్ళీ అర్జునుడు అదే చెప్తున్నారు, ఈ సమస్త లోకానికి, అలాగే కదిలేవి కదలనివి రెండింటికి కూడా తండ్రి ఎవరు? నువ్వే. నీవే దానికి పరమ పూజ్యుడవు, అత్యున్నత ఆధ్యాత్మిక గురువు. నీకంటే గొప్పవారు కానీ నీతో సమానమైన వారు కానీ ఎవరూ ఉండలేరు. అపరిమితమైన శక్తి సంపన్నుడా, 3 లోకాల్లో నీకంటే గొప్పవారు ఎవరైనా ఎలా ఉంటారు అంటే, మనకి 7వ అధ్యాయం చూసాం కదా, మత్త పరతరం నాణ్యత కించిదస్తి ధనంజయ మై సర్వమిదం ప్రోతం సూత్రే మణిగణ ఇవ. ఎలా అయితే ఆ యొక్క ఒక పూసల దండ ఉంటే ఆ పూసలన్నిటికీ ఆధారం ఏంటి? లోపల ఉండే దారము. అలాగే ఈ యొక్క గ్రహాలు అవ్వచ్చు, బ్రహ్మాండాలు అవ్వచ్చు, ఇవన్నీ కూడా ఆ గాలిలో తేలుతూ ఉన్నాయంటే వాటికి ఆధారం ఎవరు? నువ్వే. కాబట్టి నీకు సమానమైనది కానీ నీకంటే అధికమైనది కానీ ఏదీ లేదు. అందుకే ఇక్కడ నత్వ సమోస్తి అభ్యతిక అంటే సమానమైంది, అభ్యతిక నీకు మించింది కూడా ఏదీ లేదు అని చెప్తున్నారు. ఇంకా ఎప్పుడూ చూడని ఈ విశ్వరూపాన్ని చూసి ఆనందించాను. అంటే ఆయన ఎప్పుడు చూడలేదు అటువంటి రూపాన్ని, కాబట్టి అది చూసి ఇందాక కూడా చెప్పినాను, ఫస్ట్ అద్భుత రూపం, ఆ అద్భుతాన్ని సంభ్రమాశ్చర్యాలతో చూశానమాట. చూసి దాన్ని ఆనందించాను. కానీ అదే సమయంలో నా మనసు భయంతో కలత చెందింది. దేవదేవ జగన్నివాస, దయ ఉంచి నీ భగవద్ రూపమును చూపించు, నన్ను అనుగ్రహించు. ఇది ఎవరు మాట్లాడుతున్నారు? మనం ఇంతకుముందు కూడా చెప్పుకున్నాము, చాలా గొప్ప, అంటే సరైన లక్ష్యం కలిగిన, అలాగే ఏకాగ్రత కలిగిన అర్జునుడు. ఒక్క బాణంతో వాయువును కూడా బంధించగలిగినటువంటి అర్జునుడు చాలా భయానికి గురవుతున్నాను, అందువల్ల ఈ విశ్వరూపాన్ని ఆపండి అంటూ ఇక్కడ ఏం చెప్తున్నారు? ఓ విశ్వరూప, ఓ సహస్ర రూప, మునుపటిలాగే కిరీటం, గద, శంఖచక్రములను ధరించిన నిన్ను చూడదలిచాను. 4 భుజాలతో పూర్వపంలోనే నాకు సాక్షాత్కరించండి. అంటే కిరీటము, గద, చక్రము అవన్నీ కూడా ఆ విశ్వరూపంలో చూశారు కదా. దేవకి వసుదేవులకి చూపించారు జైల్లో. ఎప్పుడైతే ఆయన ఆవిర్భవిస్తారో, ఆయన ఒక అవతారం తీసుకుంటారో, జైల్లో కదా అవతరించింది. అక్కడ ఫస్ట్ ఆ దేవకి వసుదేవులకు కూడా చతుర్భుజాకారంలో దర్శనమిస్తారనమాట. అప్పుడు వాళ్ళు దర్శించుకుని చాలా ఆనందం పొందుతారు. కానీ ఎవరైనా ఒక చిన్నపిల్లవాడు ఇలా ఉంటే అసలు మాకు నీ మీద ఆ భావం, మా పుత్రుడు అనే భావం ఎలాగొస్తుంది? కాబట్టి నువ్వు ఈ రూపాన్ని విరమించి ఒక చిన్నపిల్లవాడి రూపాన్ని ధరించమని వాళ్ళు వేడుకుంటారు. అప్పుడు భగవంతుడు తన యొక్క చతుర్భుజ ఆకారాన్ని విరమించి ద్విభుజాకారంలోకి, శ్యామసుందర రూపంలోకి వస్తారు ఆ జైల్లో ఉన్నప్పుడు. అట్లాగే ఇక్కడ కూడా అర్జునుడు అడుగుతున్నారు, శ్రీ భగవానుడు పలికాను. మళ్ళీ అర్జునుడు అలా చెప్పిన తర్వాత ఇప్పుడు భగవానుడు అడుగుతున్నారు, ఓ అర్జున, నా అంతర్గత శక్తి ద్వారా, ఆంతరంగిక మాయ ద్వారా నేను ప్రతి యుగంలో అవతరిస్తానని చెప్పారు కదా. 4వ అధ్యాయం చూసాం మనం. యదా యదా హి ధర్మస్య, అలాగే అజోపి సన్నవయాత్మ భూతానామీశ్వరోపి సన్ ప్రకృతం స్వామధిష్టాయ సంభవామ్యాత్మి మాయ.
ఈ భౌతిక ప్రపంచంలో ఈ అత్యున్నత విశ్వరూపాన్ని సంతోషంగా నీకు చూపించాను. తేజోమయము, సర్వోత్తమము, సనాతనము, అనంతము అయిన నా విశ్వరూపం నీకు ముందు ఎప్పుడూ ఎవ్వరూ చూడలేదు. కాబట్టి ఈ యొక్క విశ్వరూపాన్ని ఎవ్వరూ కూడా చూడలేదు. నువ్వు అడిగావు కాబట్టి నేను నీకు దీన్ని దర్శింపజేశాను. అంటే అన్ని చోట్ల కూడా పాక్షికం, మనం ఇంతకుముందు కూడా చూసాం కదా, అన్ని చోట్ల కూడా పాక్షికంగానే చూపించారు. కానీ ఇక్కడ పూర్తి విశ్వరూపం అనేది అర్జునుడికి చూపించడం జరిగింది. ఇప్పుడు సంజయుడు మళ్ళీ ధృతరాష్ట్రుడికి చెప్తున్నారు. సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్య వపుర్మహాత్మా. సంజయుడు పలికాడు, ధృతరాష్ట్రునితో ఇలా అన్నాడు. భగవంతుడైన కృష్ణుడు అర్జునుడితో ఇలా మాట్లాడి తన చతుర్భుజ రూపాన్ని ప్రదర్శించాడు. చివరికి అతను తన ద్విభుజ రూపాన్ని అతనికి చూపించాడు. తద్వారా భయపడే అర్జునుడిని ఓదార్చాడు. కాబట్టి ఆ యొక్క చతుర్భుజ రూపం చూపించి తర్వాత శ్యామసుందర రూపం, అంటే ఆ మురళి పట్టుకుని ఉండే ఆ శ్యామసుందర రూపం ఏదైతే ఉందో అటువంటి ద్విభుజాకారాన్ని, అందమైన రూపాన్ని అర్జునుడికి చూపించారు. అప్పుడు ఆ అర్జునుడు ఏంటి, ఆ యొక్క భయపడుతూ ఉన్నాడు కదా, కాబట్టి ఈ యొక్క శ్యామసుందరమైన రూపం చూపించి అతన్ని ఓదార్చాడు. అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేతాః ప్రకృతిం గతః. అర్జునుడు ఇలా అన్నాడు, ఓ జనార్దన, అత్యంత సుందరమైన నీ మనుష్య రూపము చూసి నా మనసు శాంతించింది. నేను మళ్ళీ నా సహజ స్వభావమును తిరిగి పొందాను. అంటే నా భయం అంతా కూడా పోయింది. నేను ఇంతకుముందు ఎలా అయితే ఉన్నానో, ఎలా అయితే నేను చూడగలిగానో, ఇప్పుడు అలా నేను ఉండగలుగుతున్నాను, అలా నేను చూడగలుగుతున్నాను. ఇప్పుడు నా మనసు శాంతించింది. నేను నా యొక్క సహజ స్వభావం అంటే శాంతపడ్డాను. కాబట్టి మళ్ళీ నేను తిరిగి ఇంతకుముందు ఎలా ఉన్నానో అటువంటి స్థాయికి నేను, అటువంటి స్టేజ్కి నేను వెళ్ళగలిగాను ఓ కృష్ణ అని అంటున్నారు. శ్రీ భగవానువాచ సుదుర్దర్శమిదం రూపం దృష్టవానసి యన్మమ దేవా అప్యస్య రూపస్య నిత్యం దర్శన కాంక్షిణః. శ్రీ భగవానుడు పలికాను, నీవు చూసే నా ఈ యొక్క రూపము దర్శనం పొందడం ఎంతో దుర్లభమైనది. దేవతలు కూడా ఈ రూపాన్ని దర్శించాలని నిత్యము కోరుకుంటారు. అంటే నువ్వు ఏదైతే చూస్తున్నావో అటువంటి రూపం పొందడం చాలా దుర్లభమైనది. దేవతలు కూడా ఇటువంటి రూపాన్ని దర్శించాలని ఎప్పుడు కూడా కోరుకుంటూ ఉంటారు. నాహం వేదైన తపసా నదానేన నచేజ్యయా శక్య ఏవం విధో ద్రష్టుం దృష్టవానసి మాం యథా. కాబట్టి నీకు ప్రాప్తించిన ఈ విశ్వరూప సందర్శనం ఏదైతే ఉందో అది వేదాధ్యయనం వలన కానీ, తపస్సుల వలన కానీ, దాన ధర్మాల వలన కానీ, లేదా యజ్ఞముల వలన కానీ లభించదు. మరి అది ఎలా లభిస్తుంది? భక్త్యాత్మనన్యయా శక్య అహమేవం విధోర్జున జ్ఞాతుం ద్రష్టుం చ తత్వేన ప్రవేష్టుం చ పరంతప. ఓ అర్జున, అనన్య భక్తి చేత మాత్రమే నేను నీ ముందే నిలుచుని ఉన్న నన్నుగా యథార్థంగా తెలుసుకోబడతాను. అందుకే ఇక్కడ ఏం చెప్తున్నారు, భక్త్యా త్వ అనన్యయ. అనన్య అంటే అన్యమైనది ఏది లేకుండా భక్తితో ఎవరైతే ఉంటారో అటువంటి వాళ్ళకి మాత్రమే అది దొరుకుతుంది. నేను యథార్థంగా వాళ్ళకి తెలుసుకోబడతాను. ఓ పరంతప, ఈ విధంగా నా దివ్య దృష్టిని పొందిన పిదప నాతో ఏకీభావ స్థితిని పొందవచ్చు. కాబట్టి ఎవరైతే ఇది తెలుసుకుంటారో వాళ్ళు నన్ను తెలుసుకోనే స్థాయికి వాళ్ళు ఎదుగుతారు. కేవలం భక్తియుక్త సేవ ద్వారా మాత్రమే నీ ముందు నేను ఎట్లా అయితే ఈ శ్యామసుందర రూపంలో ఉన్నానో దీన్ని చూడగలరు అని భగవానుడు మళ్ళీ మళ్ళీ చెప్తున్నారు. అంటే అహంకారం వల్ల మనము చూడలేము. అందుకే తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ. మనం గురువు యొక్క పాదాలను పట్టుకుంటే మనం భగవంతుణ్ణి దర్శించగలుగుతాము.
మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జిత నిర్వైరः సర్వభూతేషు యస్స మామేతి పాండవ. ఓ అర్జున, కామ్యకర్మలు మానసిక కల్పనం అనే కల్మషముల నుండి విముక్తుడై నా పట్ల భక్తితో ఉంటూ నా కొరకే కర్మ చేసేవాడు, నన్నే తన జీవిత పరమ లక్ష్యంగా చేసుకుని సర్వభూతముల పట్ల విరోధభావం లేకుండా ఉంటాడో అటువంటి భక్తుడు తప్పకుండా నన్నే చేరుకుంటాడు. ఇందాకేం చెప్పారు? ఆ దివ్యమైన రూపాన్ని దర్శించడానికి ఒకే ఒక్క మార్గం భక్తి మార్గం. భక్తి మార్గం యొక్క మొదటి విషయం ఏంటి? మనం గుహ్యాత్ గుహ్యాత్ అంటే ఏంటి? అడ్మిట్ చేసుకుని చెప్పొచ్చు మీరు. మనం 9వ అధ్యాయం చూసాం కదా. గుహ్యాత్ అంటే నేను శరీరం కాదు ఆత్మ అని తెలుసుకోవడం. అలాగే గుహ్యతరం అంటే నాకు పరమాత్మకి సంబంధం ఉంది అని తెలుసుకోవడం. అలాగే గుహ్యతమం అంటే నేను భగవంతుడికి అంటే కృష్ణుడికి సేవ చేయాలి. అప్పుడు కృష్ణుడి మీద మనం ప్రేమ పెట్టుకుంటే మనం భగవంతుడిని పొందగలుగుతాము అనేది ఆ యొక్క 3 లాక్స్ లాగా మనం చూసాం కదా. అది మరి అది అంటే మనం ఎలా దీనికి వెళ్ళాలి అనేది మీరు ఎప్పుడైనా కూడా మనం చూస్తే కామ్యకర్మలు అంటే మానసిక కల్పనలు కల్మషం నుండి విముక్తి రావాలి అంటే ఇలా జరిగి ఉండొచ్చు, భగవంతుడు అలా చెప్పు ఉండొచ్చు, ఇలా చెప్పు ఉండొచ్చు అనుకోవడం కాదు. అలాగే నా పట్ల భక్తితో ఉంటూ నా కొరకే కర్మ చేసేవాడు అంటే మనం చేసే ఈ కర్మలు ఏవైతే ఉన్నాయో, చేసే పనులు ఏవైతే ఉన్నాయో అవి ఇది భగవంతుడి యొక్క సేవలో నేను వినియోగిస్తున్నానా లేదా అని అంటే నిష్కామ కర్మ అనేది ఉండాలి. అలాగే సర్వభూతముల పట్ల విరోధ భావం లేకుండా ఉంటాడో అంటే అందుకే ఇక్కడ ఏమని చెప్తున్నా, నిర్వైర సర్వభూతేషు అంటే వైరం అనేది ఉండకూడదు. ఇతర జీవులతో మనకి ఎటువంటి వైరం కూడా ఉండకూడదు. అటువంటి భక్తుడు తప్పకుండా నన్నే చేరుకుంటాడు అని చెప్తున్నారు. అందుకే మనం నవవిధ భక్తి మార్గాలు ఏవైతే ఉన్నాయో వాటిల్లో మనము శ్రవణము, కీర్తనము, స్మరణము, అర్చనము, వందనము, దాస్యము, పాదసేవనము, అలాగే ఆత్మ నివేదనం, వీటిల్లో కనీసం మనము అటువైపు వెళ్ళడానికి ఏదో ఒక సేవలో మనం ఉండడానికి ప్రయత్నం చేస్తూ ఉండాలన్నమాట. మన చుట్టూ ఉండే జీవరాశుల పట్ల కూడా విరోధభావం లేకుండా మనల్ని ఎలా చూసుకుంటామో వాటిని కూడా అలా చూడాలి అన్నట్లుగా చెప్తున్నారు. మనం ఏ కర్మ చేసినా కూడా మత్కర్మ కృన్ మత్పరము అంటే అన్నిటిని కూడా భగవంతుడికి అర్పించాలి. మనం చేసే కర్మన్నిటి కూడా మద్భక్త సంగవర్జిత, ఎటువంటి సంగత్వం అనేది మనం పెట్టుకోకూడదు అని చెప్తున్నారు. ఓకే, హరే కృష్ణ. ఇక్కడతో మనకి 11వ అధ్యాయము కంప్లీట్ అయింది. ఇక్కడ మనం విరామం తీసుకుందాము. రేపు భక్తి షట్కంలో లాస్ట్ అధ్యాయము 12వ అధ్యాయము. ఆ అధ్యాయం పేరే భక్తి యోగము. అది తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. अनंत कोटि वैष्णव गुरु की जय, नामाचार्य श्री हरिदास ठाकुर की जय, प्रतिपाल श्री प्रपाल की जय, శ్రీమద్ భగవద్గీత की జై. హరే కృష్ణ. మీ అందరూ కూడా నాతో పాటు అన్మ్యూట్ చేసుకుని అందరూ చెప్పండి. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ హరే హరే రామ హరే రామ హరే రామ రామ హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. అందరికీ ధన్యవాదాలు. హరే కృష్ణ.